สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับฮับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ผู้อำนวยการคลื่นสีขาวแจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมหนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง ทุกขัง อริยสัจจัง จาติปิ ทุกขัง ชราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ ติ สาธะโว ดูราโสตุจนะสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า และมูลศรัทธาเก๊าเหง้าจุคิงคน มาป้ำเป็งก๋านกุศลพรั่งพร้อม กราบนบนอบน้อมสรรสา มาฟังพระรัสธรรมาดวงประเสริฐ เปื้อหื้อบังเกิดสติและปัญญา จุ่งหื้อเอาสายศรัทธานั้นนา มาเป๋นตี้จั้งเป๋นตี้ตั้ง ฐานรองหื้อดุจจะดังขันตองใบใหญ่ มารองฮับใส่บุปผา ต่างมาลาดวงดอกไม้ ยอยื่นไหว้กราบปู๋จา เอาสัญญานั้นนา มาจ๋ำจอดเงี่ยงหู ฮู้ฮอดสำเนียง บ่ใจ้ฟังเสียง เอาม่วนหื้อฟัง เอาล้วนแก่นสาร แป๋งใจ๋เจยบานต่อตัง บ่หื้อปะปาดปังไปไหน ตัดห่วงใยเป๋นหว่าง เอาใจ๋ห่างก๋านงานก๋านลูกหลาน เอาเก็บไว้ก่อน มายังผ่อนตังใน หาอาหารตังใจ๋ เติมแทงด้วยก๋านมา ฮู้แจ้งแห่งปัญญาจากดวงธรรมมาสอนบอก อันอาหารภายนอกก็เซาะหามาเหมือนกั๋น จ๋ำเริญศีลธรรมพระเจ้า ก็คือห่อข้าวกิ๋นเตียวตัง เมื่อจีวิตได้วายวางปงขาด มรณาต๋ายไป ก็จักเป๋นปาไถยะ เข้าห่อเสบียงตาง เตียวต่อไปแดนสวรรค์ แดนสุขสันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา พุทโธ เม โลกนาโถ พระพุทโธต๋นผ่านแผ้ว ต๋นเป๋นครูเก๊าเหง้าแห่งพระพุทธศาสนา พระมีเมตต๋าเตสนาผายโผด เปื้อหื้อเกิดสุขะประโยชน์แก่สัตว์โลกตังหลาย ดังจักบรรยายเล่าขานไปไปนา จุ่งเอากั๋นอดถ่อมถ้าดาฟัง พุทธวจนัง พระพุทธังหากกล่าวไว้ หื้อมนุษย์เฮาลุ่มไต้ตังมวล มาสมเปิงควรรอด มาฮู้แจ้งจอดเถิงสภาวะสังขาร ฮู้กฎสงสารธรรมจาติ ว่ามันมีอำนาจเหนือจีวิตคนเฮา บ่ควรหลงมัวเมาประมาท เกิดมาล้างจาติ หื้อเป๋นสัมมาทิฏฐิ หื้อคือว่าหื้อหัน กองดีตัดแม่นหันเม็ดแก่นสัจจัง พระพุทธังหากกล่าวไว้ว่า เกิดมาในลุ่มไต้เป๋นตุ๊กข์มากนำนา ทุกขังอริยสัจจะ คือตุ๊กข์ธรรมดาติดต่อ ตุ๊กข์เกิดก่อตวยกั๋นมา จาติปิทุกขา ตุ๊กข์ปฏิสนธิมา บังเกิดกั๋วตุ๊กข์ก่อกำเนิดเป๋นคน ชราปิทุกขา ตุ๊กข์เววนเมื่อแก่เมื่อเฒ่า แม้นบ่าลุกนั่งเต้าก็อิดอ่อนโรยแรง พยาธิปิทุกขา ตุ๊กข์พยาธิมาเฟือแฝงหื้อเจ็บป่วยไข้ มรณัมปิทุกขา ตุ๊กข์เมื่อใกล้มิ่งม้วยมรณา อันนี้แลคือตุ๊กข์สภาวะขันธธาตุ ใผบ่ล่วงป๊นอำนาจของมัน เป๋นตุ๊กข์มาเกาะพันจ่องห้อย เป๋นตุ๊กข์สืบถอยตวยกั๋นมา พระพุทธาต๋นองอาจว่าบ่ควรประมาทลาสา ควรพิจารณาถี่ถ้วน ก็จักหันล้วนถ้วนว่าเป๋นก๋องตุ๊กข์ตังมวลแต๊แลนา ศรัทธาสาธุชนตังหลายเหย จุผู้จุ่งมาส่องฮู้ยังก๋องตุ๊กข์ตังหลาย มันมีมากมายหลายหมู่ เกิดเป๋นกู้ของคน พระตรัสปนต๋นวิเศษ จี้แจ้งเหตุไขขีญา ว่ามันเกิดมาจากตั๋วตัณหา ตัณหาก็คือ ความอยากความมักมากของคน เกิดมาในตั๋วต๋นคนเฮาทั่วหน้า ตัณหาตั๋วบาปกล้า ปาหื้อเกิดยังก๋องตุ๊กข์ตังมวล พระจึงจักจวนจี้เหตุว่ามันจ้างก่อเกิดกิเลสถมหน้า ตั๋วตัณหานี้แลนา ก็เก๊าคือรากเหง้าหื้อเกิดยังก๋องตุ๊กข์ต่างๆ นานาจะแลนา พระสัตถาสวดสดาผ่านแผ้ว จี้หื้อหันแล้วว่าก๋องตุ๊กข์มันเกิดจากตั๋วตัณหา มนุษย์สา เปื้อบ่หื้อมนุษย์คนเฮาหลงมัวเมาเกาะกอด หื้อสวะตุ้มตอดตั๋วตัณหาเน่อนา แม้นหากมันหนา ก็หื้อฮู้หมายผ่อน ฮู้จักหย่อนเบาบาง ฮู้สว่างตูมตอด บ่หื้อได้เกาะกอดเป๋นอุปาทาน เอาสมุจเฉทประหารมาฟันฝักลาบ ตัณหาตั๋วก็ฮู้หาย และบ่าวมาหมายบางก่อนจักหันหนตางสุขาสุขบังเกิด ความสุขล้ำเลิศมีมา อันว่าตัณหานี้นา มีหลายหมู่ ตัณหามีอยู่สามประก๋าน กามตัณหาคือความปรารถนาใคร่มีใคร่ได้ ตกต่ำใต้ปัญจกามกุล อันเป๋นมูลเก๊าเหตุหื้อเกิดกิเลสวัตถุกาม คือฮักตางสวยงามปูนแย้งผ่อของหลอกล่อลวงต๋า มีมายาจู้จอบ หูจู้หาหูสู้จอบฟังเสียง สัททะสำเนียงฟังม่วน เสียงเร้ารวนปูนฟัง ตกเป๋นข้าหูดัง ดมกลิ่นหวานรสลิ้น กลิ่นลำโผฏฐัพพะ ตำถูกต้องใจ๋จ๋องก้องยินดี ตกเป๋นข้าอินทรีย์บ่วงบาท เข้าสู่อำนาจสัมผัสเลยเกิดเป๋น อิทธารมณ์และอนิทธารมณ์ โกรธแขวดโลกธรรมตังแปด เขาก็กุมเข้ามาระรุมเข็ญของ ย้อนตกสู่ห้องกิเลสตัณหา เลยเกิดตุ๊กขาตุ๊กมาจ้อง โมหาซ้ำนองนำปา ตุ๊กกับหูต๋า ก๋านก้อยก๋านผ่อกับสิ่งลวงล่อ มายาอันมีสรรพะนานาในโลก ห้องของแต่งของยองก็มากเหลือหลาย ตกแต่งร่างก๋ายลอดหลอก มีตังของเมืองนอกของเมืองใน แป๋งมาจุจอบใจ๋ หื้อก้อยหื้อผ่อ มีตังโฮงเหล้าโฮงล่อโฮงบำเรอ มีเสมอพรั่งพร้อม สิ่งแวดล้อมหลอกอารมณ์ เกียจบ่ตันพิจารณา บางพ่องเป๋นคนปาลาใบบาปมาตี๋ขนาบเต็กเต็ง เป๋นนักเลงนักเล่นนับเข้าเส้นผิดกฎหมายเลยมาต๋าย ค่าขาด ย้อนสินาฏปืนยิง ลางคนแอ่วเซาะจริง ลู่ญาติเป๋นผู้ร้ายอาจตกกะอาจก๋างคืน เขาเอาปืนมาส่อง เลยม้วยหม้องเมือเมืองผี ลางคนอยู่ดีบ่มีพยาธิ สายฟ้าฟาดยามฝน พ่องแอ่วซุกซน ในป่าตัดไม้มาผ่าแป๋งหลัว บ่ได้ระวังตั๋วไม้ก้นหนี บ่ป๊นต๋ายไป พ่องก็มาเสียอกเสียใจ๋ อกหัก โดยกำฮักกำหลมมาบ่สมใฝ่อ้าง มาม้วยม้างกิ๋นยาต๋าย พ่องหัวใจ๋วายต๋าย บ่ตันได้เสียได้สัง ลมกัดกั้งเต้านอนคิง พ่องก็มาเป๋นแม่ญิงมาจริงฮักจริงจู้ บ่สมใฝ่อู้กำแป๋ง เลยแสวงหาตางออก มาเยียะเยาะยอกต๋ายโหง พ่องมาทะลงลำบาก มาต๋ายผากทรมาน เป๋นตี้รำคาญลูก หลานตันเต้า จ๋นหมดข้าวหมดของ หมดเงินทอง ซ้ำเสี้ยงหมดเลี้ยงเกี้ยง จิ่งตอดตั๋วต๋าย มรณัง อันว่าก๋านต๋ายนี่นาหนอ มีหลายหล่อแบบบ่เอา พ่องก็ต๋ายเฒ่า พ่องก็ต๋ายหนุ่มเนาบ่าวสาวจี๋ พ่องต๋ายดี พ่องต๋ายฮ้าย สุดแต่กรรมมาแปดปาย ตอบตวยแตนแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย ใหญ่น้อย จุ่งปากั๋นติดต๋ามไต่ถ้อยรสธรรม สังขารัง อันว่าสังขารนี้นาหนอ มันบ่สัจจังเตี้ยง มันย่อมมาสุดกั๋นตี้หั้นตัดตี้นั้น คือป่าจ๊าแดนดง แดนโปดโป่งเตขว้าง ยังสรีระร่างก๋ายยัง หากบ่ฟังก็จักเผาจี่ไหม้ ตกต่ำไต้ถมปัทวี ก็จักมีแต๊บ่สงสัยจะแลนา มาเป๋นตุ๊กขาตุ๊กลำบาก ตุ๊กปัดพรากสิ่งอันเป๋นตี้ฮักเสมอใจ๋ ก็มาลากั๋นไปลุ่มลาเต้าก้มหน้าหน่อเดียวดาย ได้มาหาต๋าย ปัดพรากมาตังจากตังปี้น้องหากวงศา ต๋ายละปิต๋ามารดาป้อแม่เจ้า ต๋ายละลูกเต้าอันเกยระลุม ต๋ายละฝูงเจ้าจุมอันเกยสู่ ต๋ายละหมู่มิตรแก้วสหาย ละปู่ย่าต๋ายาย ละลำห้อย ตังเหลนหลานน้อยน้อย ปูนห่วงอาลัย ก็มาจรจากได้ ปัดพรากตังเข้าของมากหมู่เกหา กับสามิกาอันฮักยิ่ง ละเมียแก้วมิ่งเสมอใจ๋ จากกั๋นไปลุ่มลา บ่ปิ๊กปอกหน้าคืนมา ฝูงศรัทธาปี้น้อง อย่าตกข่ายคองประมาทลืมตั๋ว อย่าหลงเมามัวลืมต๋นตั๋ว ลืมต๋นตั๋วเน่อเจ้า อันหลงหนตาง นั้นเล่าง่ายกว่าหลงใจ๋เมามัว จุ่งปาต๋นตั๋วตั้งอยู่ตั้งเป๋นกู้กับศีลธรรม เว้นจากตางมัวดำก่ำเศร้า ปาเอาตั๋วเตียวไต่เต้า เข้าสู่มรรคญาณ ตั้งอยู่ในสมถกรรมฐาน และวิปัสสนาญาณส่องแจ้ง อันเป๋นปัจจัยเตื่อมแทงเข้าสู่นิพพานา หากได้ต้วนเตียวไปมา ในวัฏสงสารหลายจาติ ก็อย่าได้ขาดศีลธรรม ตังศีลธรรมดุจจะดังสะเปาคำ ปาฝ้ายถ่อเหมือนดังเขาห่อเสบียง ตางเตียวต่อไปสู่แดนสวรรค์ เป๋นแดนสุขสันต์อนันต์ล้ำยิ่ง คือเมืองแก้วมิ่งมหาเนรปานแลนา ตี้นี้จักจะกล่าวยังอมตะ ปัญหา ผู้มีผญาเปิงฮู้ดังนี้ เอวัมเม สุตตัง เอกัง สมะยัง ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน กะลันทะกะนิวาเป เตนะ สัมมะเย ตะตา กาเล เถโร นามะ อาวุโสติ เอวัมเม สุตตัง อันว่าสูตรอันนี้นาเป๋นนิทานวจนะแห่งมหาอานันทะเถระเจ้า ต๋นอุปัฏฐากใฝ่เฝ้าพระสัตถาปาหุ สุตวาต๋นได้ฟังธรรมเตสนามาบ่น้อย จากพระยอดสอยสัพพัญญู ต๋นเป๋นครูวิเศษแก่หมู่เตเวศและมนุษย์สาเถโร อันว่ามหาอานันทะเถรเจ้า ต๋นผ่านเผ่าซึ่งปาหุสัจจัง จิ่งเล่ากำลังมาบอกแจ้ง จิ่งได้แสดงเตสนาหื้อแก่อรหันตา 500 นั่งเป๋นถอยเรียงงามในต้ามกลางทรงองคจาติ เป๋นขีณาสาวจาติอริยา อันมีมหากัสสปะเถรเจ้า เป๋นเก๊าเหง้าแห่งสังฆะเจ้าหมู่ขีณาว่า ภันเต ข้าไหว้แด่มหากัสสปะเถระเจ้า ต๋นแก่เฒ่าโดยอาวุโสอนันโต ต๋นข้าจื้อว่าอนันตะ อิตังสุตตังกาละกะลีสูตรนี้นา หากได้ฟังได้ยินมามุขทวารา จากขะอูบแก้วปากแห่งพระผ่านแผ้วสัตถา โดยมีนัยยะดังผู้ข้าจักวิสัชนาไปไปนานี้แลนา คนมีก๋ายบ่สะอาด กั๋วเขามาตื้นญาติบ่ดีงาม เป๋นตี้กั๋วขามแต๊ใส่ ขอต้านอย่าอยู่ไก๋ตั๊ดตี้นี้แด่เต๊อะนา นัยยะนึ่งแลนา หมู่เสนาและสาเสวกะอำมาตย์ฝูงมีอำนาจรับอาชญามา จากพระราชาธิราชเจ้าหื้อมาใฝ่เฝ้า ผกก๋อยมาผ่อล่องลอยหมู่ฮ้ายอันคดค้ายมาอยู่อาศัย กั๋วเกิดภัยกับต้าน ควรดีผ่าน ควรดีผ่านกลาง ควรดีผ่านกลางค่ำกลาง ควรดีผ่านกลางค่ำกลางคืน กั๋วตังปืนและสินาฏมาปังปาดถูกต๋นตั๋ว มาปูนดีกั๋วดีญาณ ต้านควรไปบอกหื้อนายบ้านเขาได้ฮู้และเข้าใจ๋แต๊แลนา ตี้นั้นมหาเถรเจ้า ต๋นหนุ่มเนาเจือจาติอริยา จึ่งมีวาจาตอบถ้อยเป๋นกำจื้นจ้อยปิญาว่า ดูราอุปาสกะอุปาสิกาผู้เฒ่า เฮายินดีแต่เล่าอันต้านหากขุนนา เฮาบ่มีสังมาหื้อเขาลู่ญาติ มีแต่บาตรกับผ้าติดตั๋ว เฮาบ่กั๋วเขาจักมา จึงฮู้จักอาสาหลาย อยู่บ่เมินจักอยู่จ๋ำเริญกรรมฐาน เต้าแต่อดสาหะ และบ่มีประมาทละสา ประมาทในสุสาวาทกลางคืน ก๋านนั่งนอนเตียวยืนในอิริยาบถตังสี่ ก็จักเป๋นตี้ควรระวัง มีสติสัจจังมั่นแก่น จักหื้อได้แล่นเป๋นภัสสารมณ์ว่าอั้น อัฏฐกาเล ในกาละยามนั้นยังมี เศรษฐีสองคนผัวเมียผู้เฒ่า เศรษฐีผู้ผัวนั้นเล่าฮู้ จื้อว่าธรรมจิตตา ส่วนภริยาเมียจื้อนางปฏิดา รูปโสภาหนุ่มเนา มีลูกเต้าผู้นึ่งจื้อว่านางเขมา งามโสภาจื้นจ้อย พงเป๋นสาวหนุ่มน้อยสิเนหา เป๋นตี้เปิงต๋าแก่หมู่ทะลามแล้ว บ่าวหนุ่มมาเจยจุมจมควร เป๋นนิรันดร์ใจ๋ใจ๋มาป๋อง ใคร่ได้ใฝ่แฝงฮักนางจอมแป๋ง และเขมามากนักหนาก็มีแลนา สาภิเขมา ส่วนอันว่านางเขมานางธิดางามบ่เศร้า อายุบ่เฒ่าตันแก่ ก็รีบเข้าแผ่สู่มรณา ย้อนเปียธิโลกา มาปาดจีวิตเสี้ยงขาด เมื่อมอนสองต๋ามอนป้อแม่เฒ่า จ้วงจวบเข้าเมาวินปั่นบาคน ตั๋วหน้าปากั๋นเสียดาย มากนักแต๊แลนา ส่วนคนตังหลายเขาขงขวายส่งสะก๋าน ยังสรีระซากจ้วยกั๋นหาม จักละลากซากแห่งนางเขมางามหนุ่มเนา ปากั๋นไต่เต้าเข้าสู่ป่าจ๋าสุสานก็มีแลนา อัฏฐะในกาละยามนั้น ยังสองข้าผัวเมียผู้เฒ่าคะนิงเล่ากองดี ว่าควรดีเอาซากผีหื้อเป๋นประโยชน์ หื้อคนตังหลายหันโต้ษในวัฏสงสาร จึงไปบอกยังอาก๋านหื้อธรรมจิตติเศรษฐีฮู้แจ้งว่า ลูกศิษย์แห่งพระมุนีนาย ต้านมาอยู่ผายโผดยังสัตตโลกในตี้นี้ ควรดีเฮาตังหลายไปไหว้สา ไปสักการะปู๋จาแต๊แลนา ยามนั้นยังมีเสนาอำมาตย์ผู้นึ่งแห่งพญาปเสนทิโกศลา ต๋นองอาจอันเป๋นกษัตราธิราชเมืองสาวัตถี เสนาบดีก็นำเอาข่าวสารไปทูลสาร ทูลกล่าวหื้อพญาเจ้าได้ฮู้ข่าวอันมหาเถรเจ้า มาอยู่เมตตาในสุสานป่าจ๊าตี้นั้นแล เมื่อนั้นพญาปเสนทิโกศลราชต๋นองอาจนครใจ๋ จึงมีหฤทัยจมจื้น ใคร่ไปยกยื่นสรรสา ยังพระมหาเถรเจ้าจึงเสด็จไต่เต้าไปสู่สถานแล้ว นมัสการกราบเกล้าโดยตี้ติดตี้เต้าห้าแห่งปองาม แล้วจะถามยังพระมหาเถรเจ้าเถิงองค์เก๊าเงาพระสัตถาตังสาวกามวลหมู่ว่าพระสถิตอยู่หนใด ส สุขสบาย หรือว่าตุ๊กข์ยาก หรือทะลงลำบาก โดยเปียธิโรคาว่าอั้นแลนา เมื่อนั้นมหากาลีเห็นต๋นฉลาด จึงแสงสวาทกำดี ไขกำดีแก่พญาเจ้า บอกเล่าเก๊าไขขีญา แห่งพระสัตถาพุทธเจ้าจุประก๋านแล้ว แจ้งอาก๋านบอกเล่าแก่พญาเจ้าราชา ว่าขอนผีนางเขมา ควรดีเอาไว้ก่อนในโลง บ่ควรปลดปลงเผาไหม้ ควรเอาไว้เป๋นปริศนา เปื้อหื้อโยคา เปื้อหื้อโยคาวจระเจ้า ตังคนหนุ่มเฒ่า อุปาสกา อุปาสิกา ตี้เอากั๋นมาเล็งผ่อ หื้อได้หันต่อยังต๋า จักได้พิจารณาหื้อฮู้ ก็จักเป๋นครูสอนใจ๋ จักเป๋นปัจจัยไปไปหน้า อดสาหะถ้าฟังไป ดังเฮาจักไขเตื้อมแจ้งหื้อฮู้ ตั๋วแห่งปริศนา ปาหุจนา อมตะ ปัญหัง สุตวา เตนะ อุปะเยนะ กุสะลัง ปัญหัง อาจิกขิงสุติ มหาราชะ ดูรามหาราชต๋นองอาจ จุ่งหื้อคนตังหลายมาฉลาดในธรรม เอาตั๋วถอนห่างลาง ซอกก่อสร้างแต่ตางดี เอาตั๋วหนีจากบาป ฮู้ขนาบโมหะ เข้าสู่ศาสนาเป๋นตี้จั้ง เอาตั๋วตั้งอยู่ในศีลธรรม เอากุศลกรรมเป๋นตางเตียวไต่ ใจ๋เฝ้าใฝ่ตางตาน มีศีลบานดีจมจื้นใจ๋ ต้องตื่นภาวนา บำเพ็งเมตตาเตื้อมแทง อันนี้แหละได้จื้อว่ามามืดแล้วไปสว่างแจ้ง มะอะตะโม ตะมะปะละญาโณ คนแถมจ๋ำปวกนึ่งนา ได้เกิดมาปบศาสนา ได้เกิดมาปบตางมัวมืด บ่เจื้อพืชและขะกุ บ่เจื้อพืชและขะกุล บ่หุมตางบุญ ไปหนุนตางบาป ใจ๋บ่อาบโดยตางศีลตางธรรม เซาะหากรรมมาจอด เซาะเอาเวรมาคองขอด คำเขใจ๋ บ่หันเหปิ๊กปอก มาจ๋มในคอกแห่งตัณหา อหิริกา ใจ๋บ่อายต่อบาป อโนตตัปปะ ใจ๋นั้นหยาบ บ่สะดุ้งกั๋วอบาย อันว่าคนเฮาตังหลายนี้นา มีแต่ก๋านประมาทลาสา บ่พิจารณากึ๊ดดันสอด บ่กึ๊ดรอดเถิงตั๋วต๋น องค์พระตัสสะปนต๋นผ่านเผ่า พระพุทธเจ้าไขขีญา พระหากสำแดงหื้อฮู้ว่าคนเฮาจุผู้ได้ใจ๊สติปัญญา หื้อพิจารณาไป ใจ๋ใจ๋เอาสติปัญญาเป๋นไม้ไต่สองตางเดิน แม่นหวังความเจริญไปไปหน้า ก็อย่าหื้อใจ๋ถอยจ๊าโดยบาปกรรม หื้อมีศีลธรรมประกอบ เลี้ยงจีวิตจอบเป๋นสัมมาอาจีโว อโลโภ บ่มีใจ๋ละโมบ ใจ๋ขี้โลภโดยตัณหา หันวัตถุของนานาแห่งเปื้อน ใจ๋บ่ทำเถื่อนเบียดบัง เอาตังจุเผาหลอกต้ม เอาโจ๋รเปิ้นล้มบำวาย หื้อเปิ้นฉิบหายซ้ำเสี้ยง หมดเลี้ยนเกลี้ยงตี้อยู่อาศัย หื้อเอาใจ๋เฮาไปเข้าใจ๋คนอื่นต่างคน ก็ต่างใคร่สุขจื้นเหมือนกั๋น อย่าไปหันแต่ต่างใคร่มีใคร่ได้ มันจ้างเป๋นของฮ้อนไหม้ เมื่อไปลูนกรรมมาหนุน เวรจ้างมาหมุนตอบแทง หื้อตั๋วได้หิวหอดแห้ง เมื่อไปลูนตุ๊กขโต ตุ๊กขฐานัง หื้อปากั๋นระวังไปแต่เน่อใจ๋ใจ๋ หื้อตุ๊กแก่ต้านคนอื่นไว้ มันจ้างได้ตั๋วเมื่อไปลูนแลนา ศรัทธาตังหลาย ยิ่งใจ๋จุผู้ หื้อปากั๋นมาพร่ำฮู้ แล้วจ๋ำไป ก็จักเป๋นปะไถยัง คือข้าวห่อเป๋นเสบียงตาง เตียวต่อเข้าสู่ยังมรรคญาณ อย่าเมาสงสารนี้นา มันบ่เป๋นแก่นแก้ว บ่หื้อแล้วดั่งแก้วมโนในสังขารเฮานี้ พระหากกล่าวจีจะไขว่ามันบ่เป๋นแก่นสารใดๆ ฮู้เหตุไวเงี่ยงคอน สิ่งใดๆ เป๋นกรรมแก่นก่อน ก็ฮู้ลุค่ำดาจลาโส องค์พระพุทโธต๋นผ่านแผ้ว หากได้เตสนาแล้วแต่หลังมา ว่าหื้อเฮาตังหลายอย่าได้ประมาทลาสา หื้อใจ๊สติปัญญาล้ำเปิง พิจารณาเถิงตั๋วไปใจ๊ใจ๋ หื้อระวังไว้ยังจีวิตและหน่อวิญญาณ ว่าโลกเฮานี้นา มันมีภัยและอันตรายหลายประก๋าน อย่าหื้อได้มาปานเกี่ยวข้อง อย่าหื้อได้มาจ่องก้องหมู่ภัยยา หื้อมีสติมาขอดไว้ก่อนใจ๊ใจ๋ ปากต้านเจียรจา ตังกระตำก๋านนานาน้อยใหญ่ ก็มักเป๋นตี้เรียบร้อยจุอันอัน อันว่าโลกในปัจจุบันนี้ ภัยยะหากมีมากเหลือหลาย กับตังอันตรายก็เกิดมีมาถ่อมท่า จ้างปาคนเฮาตกต่ำจ๊าและคาขาดจีวัง อันว่าภัยยะภัยยังนี้นา ย่อมเกิดมากับคนเฮาตังหลายลุ่มฟ้า มาเข็นฆ่าแก่จีวิตของคน ภัยยะจ๋ำพวกนึ่งนา มาบันดลหื้อเจ็บไข้ได้พยาธิ เป๋นโรคาร้ายราดทรมาน มันเกิดมากับอาหารก๋านกิ๋น มาใหม่อันเขาแต่งแป๋งใส่หื้อดีหื้อลำ จวนขับจ๋ำหื้อซื้อขายจ่ายแลก อาหารแปลกก็ล่อลวงต๋า พ่องก็ปลอมแป๋งมาลวงลาย หื้อได้จำหน่ายเงินดี ใส่ตังแสงสีแต่งหย่อง หื้อได้ต้องตื่นต๋าคนเฮา ล่อลวงเผาจุหลอกหาตางออกกับก๋านกระตำผิด เป๋นทุจริตบ่จอบ บ่ประกอบโดยสัมมาอาจีวกรรม ไพยะแถมจ๋ำปวกนึ่งนา เกิดมาจากคนปาลาใบบาป คือคนบ่สุภาพตางศีลตางธรรม คนใจ๋ดำกระหยาบ เอาตางบาปเป๋นอาจีน เป๋นตางหากิ๋นเข้าออก บ่ได้ตางหลอกก็เอาตางลวง และจุไล่คนใจ๋ง่ายโดยโมหะตัณหา ปัญจศีลาห้าเส้น มันบ่เว้นบ่แว่สักอัน มาเป๋นคนหันแก่ตั๋วขนาด ใจ๋นั้นฉลาดแก๋มโกง วำวายลงต่ำไต้ ปาตั๋วไหม้สู่อเวจี กระตำดีหื้อ กระตำหื้อคนดีๆ เดือดฮ้อนตุ๊กข์ขังคอนมาปานจะแลนา ไพยะจ๋ำปวกนี้นา มันหันหากมีมา บ่ควรละสาประมาท หื้อมีสติปัญญาดันสอด หื้อฮู้ฮอดเติงตัน ว่าคนเฮาหันแต่ใดก็เปื้อตั๋ว ตัณหาไหม้เผาลน ปากั๋นถอยหนหนีจากศีลธรรม พระเจ้าหากบ่เข้าเถิงใจ๋จะแลนา สัพพะมวลหมู่ภัยในลุ่มไต้มีบ่ไร้นานำ ภัยเกิดจากเงินคำสมบัตินานา มีมากกว้างจ้างมาม้างเมื่อมอน เป๋นตุ๊กข์จรเจียรจาก หื้อได้พรากกองแลนา ตุมเห ภะวันตา ดูราต้านตังหลาย อันมากฎหมายพร่ำฮู้ เข้าสู่ฟังธรรม จุ่งอดสาหะจ๋ำหื้อได้ เอาเป๋นไม้ไต่ส่องตางดี จิตวิธีไปไปนา หื้อผันเอาเมืองฟ้าและเนรปาน แต่แลนา อานิสังสาก๋านกระตำยังสรีระซาก ว่ากะเลกะลากคนต๋าย ย่อมมีอานิสงส์เหลือแหล่ ควรมีแก่เฮาตังหลาย หื้อมีใจ๋หลีกลู่สู่กองดี แล้วปากั๋นบำเป็งบุญญาบารมี เตื่อมแทงต๋ามหาก ต๋ามพระหากแสงเตสนา ตานัง ก๋านว่าก๋านหื้อตานบริจาคสละวัตถุเข้าของน้อยมากเป๋นตาน สีลัง หื้อมีศีลใสงามบ่เศร้า ศีลห้าศีลแปดนั้นเล่ามีกับต๋นตั๋ว ภาวนัง หื้อหมั่นภาว นากองดีมาใส่ต๋นใส่ใจ๋ หื้อสว่างแจ้งเปื้อเตื่อมแทงปัญญา มีหูต๋าใสสะอาด ใจ๋ฉลาดเจื้อกองดีไปใจ๊ใจ๋ ก็จักเป๋นตางไต่เซิ่งความดี ป๊นจากตางตุ๊กข์และโต้ษ เตียนย่อมได้ประโยชน์สุขตังจาตินี้และจาติหน้า มีมหาเนรปานเปบ่จ๊าบ่อย่าจะแลนา นิฏฐิตัง ขีญาอันเตสนายังอมตะปัญหาสูตรตัณหาสามเง้าก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องตัณหาสามเง้า ตี้ได้นำมาเล่าเตสน์เตสนาหื้อญาติโยมศรัทธานาบุญตังหลายได้ฮับฟังกั๋น ก็จบปริปูรณังไปเรียบร้อย ฟังแล้วอย่างตี้ได้บอกไป คติธรรม สารธรรม ขอได้น้อมนำไปประพฤติปฏิบัติ ในตัณหาสามเหง้า ซึ่งตุ๊เจ้าได้เตสน์เตสนา หื้อต้านตังหลายได้ฮับฟัง ว่าคนเฮาตึงวันตึงวันนี้ ภาวะโลกเฮาเป๋นเช่นนี้ก็เพราะกิเลสตัณหา โลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง ตี้มันประชุมจุมนุมในจิตในใจ๋ ทำหื้อบ้านเมืองเฮา หรือว่าสังคมเฮาต้องมีอันเป๋นไป ประกอบจ๋นด้วยภัยยะต่างๆ ตี้มันมาต๋ามสมัย โรคภัยไข้เจ็บบ่าเดี่ยวก็นัก มาตึงอาหารก๋านกิ๋น ถ้าเฮาบ่พินิจพิเคราะห์พิจารณา โตยต๋ามใจ๋ปากก็ลำบากร่างก๋าย ลำบากต๊อง บ่าเดี่ยวนี้ของกิ๋นของว่ามีกู้ยุคกู้สมัย เมื่อก่อนนั้นมันบ่มี บ่เถิงหน้าบ่าลำไยก็บ่ได้กิ๋น บ่เถิงหน้าผักกาดก็บ่ได้กิ๋น บ่าเดี่ยวนี้มันมี เพราะว่าเทคโนโลยีมันเจริญ มีได้กู้หน้ากู้ต๋าก็ต้องอาศัยเทคโนโลยีใหม่ๆ เข้ามาเสริมเติม ซึ่งเทคโนโลยีอะหยังต่างๆ เหล่านี้ มันก็มีผลต่อความเป๋นอยู่ของมนุษย์เฮา มันบ่มีหยังจะได้อย่างเดียว เหรียญก็มีสองหน้า ได้อย่างนึ่งก็ต้องสละอย่างนึ่ง โรคภัยไข้เจ็บก็มาในรูปแบบอาหาร ใส่สี ใส่สีสันต่างๆ นานา แต้มแต่งเข้าไป หื้อมันน่ากิ๋น หื้อมันน่าทาน แต่สุดท้ายกิ๋นทานเข้าไป อันตรายก็เกิดขึ้นกับต๋นกับตั๋ว อย่างตี้เกยเล่าหื้อฟังเมื่อก่อนเนี่ย หมู อย่างป้ออุ๊ยแม่หม่อนว่า โอ้ แต่ก่อนนี่ ตุ๊ลุงเปิ้นอยู่วัดนี่ แก๋งโฮะนี่ เปิ้นจะเอาฝังดินไว้เป๋นปี๋ปู้น ออกหาซองป้องเอามาใส่นะ ซาหวดซาเห่า ล้าง คั่วกิ๋นได้ อันนั้นคือเมื่อก่อน หมู เปิ้นเลี้ยงหมูเป๋นขวบ คือ 1 ปี๋เถิงจะได้ขาย อาหารหมูก็บ่มีเหมือนบ่าเดี่ยว ก็จะมีหัวถั่ว มีหยังตี้เปิ้นบีบแป๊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 บนะ เป๋นละอ่อน เกยไปซื้ออยู่ก็คือหัวเจื้อตี้เปิ้นใจ๊แล้วเปิ้นเอามาหื้อหมู จ๋ำได้อยู่ ป้ออุ๊ยแม่หม่อนเฮาก็คงจะฮู้ เมื่อก่อนนี่หมูมันกิ๋นหยวก หมูกิ๋นหญ้าปกต๋อ หญ้าปกต๋อก็เป๋นสมุนไพรลอ กำไทยเปิ้นฮ้องเถาวัลย์เปรียง กำเมืองเฮาฮ้องหญ้าปกต๋อ เปิ้นก็เอามาเป๋นสมุนไพร แต่ก่อนเป๋นขยม หมูบ่กิ๋นข้าว บ่กิ๋นนี่นี่ อี่แม่จะใจ๊หื้อ ปาวหญ้าปกต๋อมาตุ๊บๆๆ เอาแจ่น้ำไว้สักกำ เวลาผสมแกบผสมหยังก็เอาใส่ ผักโหมหนามพ่อง ดอกงิ้วพ่อง หมู่นี้มันเป๋นสมุนไพรหมดลอ หมูปี๋นึ่งเปิ้นเถิงจะขาย มันกิ๋นสมุนไพร ร่างก๋ายมันก็บ่เป๋นหยัง เอาไว้เป๋นปี๋ก็ได้ แต่บ่าเดี่ยวนี้มันต้องเป๋นปี๋อะ ยังบ่ตันข้ามคืนเดี๋ยวเป๋นปวกโจ๊ะโฟะละ เนี่ย มันมากับอาหาร โรคภัยไข้เจ็บต่างๆ ก็ต้องพยายามแยกแยะเอาพ่อง บ่กิ๋นก็บ่ได้ อย่างตี้เขาว่าน่ะ ฟังกำกิ๋นก็ฉิบหาย ฟังกำต๋ายก็น่ากิ๋น ก็พิจารณาเอาคนเดียว ประกอบกับแหมอันนึ่ง คนเฮาเกิดมา อย่างภาษาบาลีเปิ้นว่าตะกี้อะ เกิดมา มืดมา มืดไป มืดมา แจ้งไป หมู่เนี้ย บางคนเกิดมานี่ มาก็มืดก็คือเป๋นคนตุ๊กข์คนจ๋น ร่างก๋ายบ่สมประกอบ ซ้ำมาสร้างกรรมแท่งเตื้อมเข้าไปแหม ก็เลยต้องมืดปิ๊กไปแหม บางคนมืดมา แต่มาสร้างกุศลคุณงามความดี ใจ๊กรรมใจ๊เวรเพิ่มเติมบารมีดีๆ ขึ้นไป เปิ้นว่ามืดมาแจ้งไป บางคนมานี่แจ้งใสสว่าง มาปบปะสิ่งตี้ดีตี้งาม ปบตระกูลงูเง่าตี้ดี ป้อแม่ร่ำรวย เกิดบนก๋องเงินก๋องทอง แต่บ่สร้างบุญบารมีเพิ่ม ใจ๊จ่ายสุรุ่ยสุร่าย เข้าคลับเข้าบาร์ เข้าสิ่งตี้เป๋นอบายมุข อบายภูมิต่างๆ เอาหมด แต่หนตางตี้ไปสู่ตางดีไม่เอา อันนี้เปิ้นฮ้องว่าแจ้งมาแต่มืดไป บางคนนี่แจ้งมาแจ้งไปก็คือ มาแล้วมาปบปะสิ่งตี้ดีตี้งาม มาปบศาสนาพระพุทธเจ้า ประพฤติปฏิบัติธรรมเตื้อมแท่งเข้าไปแหม เพิ่มเติมเสริมดีเข้าไปแหม อันนี้เปิ้นว่ามาก็แจ้ง ไปก็แจ้ง ญาติโยมตังหลายก็พิจารณาเปิ้นว่า เอ๊ะ กูมานี่กูมาตางมืด กาว่ากูมาตางแจ้งนี่ ถ้ากูมาตางมืด กำปิ๊กไปกูใหญ่หื้อมันมืดไปก่า ถือว่ากูมาตางแจ้งแล้วกูจะปิ๊กไปมืดกายอะ ก็ลองพิจารณาผ่อเน่อ ฝากฝังไว้กับญาติโยมตังหลาย ตลอดจ๋นปริศนาข้อคิดธรรมะตี้ในธรรมเปิ้นบอก แม้แต่เฮาแป๋งอย่างศพซากมีนี่ ตางเมืองเหนือเฮาเวลาเปิ้นจะเอาศพลงเฮือนน่ะ เปิ้นจะมีคันไดไปวาง ก็โกมยามตี้เปิ้นต๋ามไว้นะ ต่างๆ ตุ๊เจ้าได้เตสน์เตสนาไปในธรรมตะกี้ ก็คงจะฟังเข้าใจ๋ เพราะว่าบ่ได้เตสน์บวย เตสน์เน้นๆ เนื้อๆ หื้อต้านตังหลายได้ฮับฟัง ก็คงบ่ต้องได้สรุปนัก วันนี้เวลาหมด หมดเวลาแล้ว ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข สุขภาพร่างกายสมบูรณ์แข็งแรง ฮิปันมาหาปันได้ เงินคำเครื่องใจ๊ แก้วแหวนแสนสิ่ง เครื่องงาอลังก๋าน ไหลมาเทมา ก๊าแม่นขายหมาน อยู่เย็นเป๋นสุข สุขภาพสมบูรณ์แข็งแรง เหมือนกั๋นจุผู้จุคน จุต๋นจุองค์เน่อ